সাবধানে, জেরি সাব, সাবধানে রে ভাই। ও বন্ধু, দেখিস আমি চালাইরাম। সাবধানে। ও গাড়ি চলে, না, গাড়ি চলে। আর কি, বাদে কিতা করতাম উস্তাদ? বাদে তুমি আবার ক্লাচ করলায়। আবার ও ক্লাচ করলাম। করিয়া 2 নম্বর গিয়ার ফালাও। 2 নম্বর গিয়ার ফালাই। না, তোমার চউখ থাকতে অইবো ভাই, দৃষ্টি থাকতে অইবো ভাই। জি। ইবাদি যদি তুমি চাইলাও, তে আগে সামনে দি কুচ্চু দি লগে গুতা মারি দিবা। জি, অ্যাক্সিডেন্ট অই যিবো। জি, জি। তোমার লক্ষ্য সব সময় সামনে দি থাকতে অইবো, পরে দি থাকতে অইবো। জি, জি। ও 2 ফালাও। 2 ফালাইলাম। না, 2-ও না, এই তুমি 3-ও ফালাইছো। ও অইলো 2। ও 2। 2, ও মোটামুটি চলের, দেখরাম। এবলা 3। 3। হ্যাঁ। ক্লাচ অইলো 3। 3। গাড়ি চলের, চলের, সামনে দি লুকিং গ্লাসে দি দেখো, ও সাইডে লুকিং গ্লাস দেখো। এই যে দেখা যার লুকিং গ্লাস। হ্যাঁ, সামনে দি চাও। পিপ, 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 না, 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 অখন হরন দরকার নাই। এবলা তুমি ক্লাচ করিয়া সাইড ফালাও। চালা রে বন্ধু, চালা। এখন তুমি আস্তে আস্তে pull up your left, মানে লেফট সাইডে তুমি পুল আপ করো গাড়ি আস্তে আস্তে। ইন্ডিকেটর দিতে অইবো, ইন্ডিকেটর দিছো নি? দিছো। দিয়া গাড়ি আস্তে আস্তে ক্লাচো ফাড়া মারো, গাড়ি স্লো করো, ক্লাচো। গাড়ি দেখলায়? ও গাড়ি, হ্যাঁ। ঠিক আছে? গাড়ি নিউট্রাল করো। নিউট্রাল। এবলা আস্তে আস্তে ক্লাচ ছাড়ি দেও। ঠিক আছে? হ্যান্ড ব্রেক টান দেও, অইলে হ্যান্ড ব্রেক টান দিলে। এখন কিতা ভুল করছো তুমি জানো নি? অনেকগুলা ভুল আছে। যখন তুমি বাউদি সাইড করছো গাড়ি, তখন তুমি কিতা করছো? তুমি বাউর গ্লাস দেখছো না। ওস্তাদ, ভুল অইছে, আর ভুল অইতো না, আর জীবনে ভুল করতাম না। ঠিক আছে, ঠিক আছে, যাও তুমি গিয়া বও, আও। হে বন্ধু, আজ দিয়ে ভালা লাগে দেখবে না। আচ্ছা, আয় পিয়া, আগে পিয়া। আচ্ছা, যাও, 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 যাও। আসসালামু আলাইকুম উস্তাদ। বিসমিল্লাহির রহমানির রহিম। ইয়া আল্লাহ, তুমি ছাড়া কেউ নাই মাবুদ। সালাম। তো বদর, এখন তোমার পালা। জি উস্তাদ। দেখি তোমার নলেজ টেস্ট কিতা। জি। ঠিক আছে? জি। আমারে কিচ্ছু কওয়া লাগতো না। মোটামুটি তারে যে কইছইন না, তারে একটু বলতে আমি মাথার ভিতরে হারাই গেছি। তুমি পারবায়? পারবো ইনশাআল্লাহ। ঠিক আছে, তে দেখি, তুমি শুরু করো। ও নেও চাবি, শুরু করো, দেখি কিতা শিখছো। ধন্যবাদ উস্তাদ। ও আমি ও লুকিং গ্লাস দেখলাম, ওগু দেখলাম বাউরটা, ও দেখলাম ডাইনেরটা উস্তাদ। তারপরে ও দেখলাম, তারপরে ও দেখলাম। ইটা কিতা? Blind spot. বদর, তুমি যেলা blind spot checking করছো, ইটা আসলে অইছে না। ইগু অইলো গিয়া আমরা নমাজর সময় যেলা সালাম ফিরাই, তুমি ওলা ফিরাই দিছো। ও। ইগু তো বিষয়টা ইলা না, ইলা না। চিন টু শোল্ডার। মানে, ও তো, ও কল্লা ঘুরাও। ও, চিন টু শোল্ডার। চিন টু, চিন, অটা অইলো গিয়া চিন টু শোল্ডার। ও। চিন টু শোল্ডার। মানে, তুতা শোল্ডারের উপরে আইতো, আর চউখটা তোমার ওদিকে থাকতো। ও, বুঝতে পারছি, বুঝতে পারছি। বুঝছো বিষয়টা? জি, জি, বুঝতে পারছি। তুমি ইগু ইলা নিও না, ইলা নিও না। মানে আমি আবার শুরু করো পয়লা থেকে। ও, পয়লা থেকে ইলা। হ্যাঁ। আচ্ছা, বিসমিল্লাহির রহমানির রহিম। ও লুকিং গ্লাস দেখলাম। না, পয়লা যে তুমি সিটো বইলা, কমফোর্ট নি, প্যাডেল দেখো, পাইছো নি লাগাল? হয়, হয়, আমি দেখছি, সবটা লাগাল পাইছি আমি মোটামুটি। আলহামদুলিল্লাহ, সব লাগাল পাওয়া যায় আরো। ও আমি পিছে দেখলাম, ও দেখলাম বাউয়েরটা, আয়না, গ্লাস, ও দেখলাম ডাইনেরটা। এরপরে আমি চিন টু শোল্ডার, ও চিন টু শোল্ডার। চিন টু শোল্ডার না, চিন টু শোল্ডার। চিন টু শোল্ডার। জি। অখন আমি স্টার্ট দিলাম, স্যার। তার আগে দেখতে অইবো গাড়ি নিউট্রাল আছে নি? জি, জি। ইটা দেখতাম অইবো, নিউট্রাল আছে। এই যে দেখো। নিউট্রাল আছে। স্টার্ট দিলে আল্লাহ রসুলের নাম লইয়া। দিলা? জি। দিলাইছি স্টার্ট। ইয়াল্লা, জি। ও স্টার্ট দিলাইলাম, এবার আমি দেখলাম মানুষ আছে না নি, স্যার? এবার দেখি মানুষ আছে নি? নাই। অখন আমি কোথাও করি একটা? না। কে? এখন তুমি গিয়ার লাগাই দিতা। আবার তুমি চিন two shoulder, blind spot checking. ওহো, এটা বাক্কা কাম দেখা যায়। হ্যাঁ। জি। ও করলায়? করিয়া তো তুমি রাস্তা উঠতে অইবো না, ডাইনেদি উঠতে অইবো। জি, জি। তাইলে তুমি ইন্ডিকেটর দেও। ইন্ডিকেটর। ও ইন্ডিকেটর দিলা মানে তুমি ডাইনেদি উঠরায়। জি, জি। ঠিক আছে, বাউ থাকি তুমি ডাইনর রাস্তাত উঠরায়। উঠলাম। তার বাদে তুমি ক্লাচো, ফুল ক্লাচ। জি। ক্লাচো ফাড়া মারো। জি। আস্তে আস্তে, অত জোরে না, একজন ভাঙ্গিলিবা। আস্তে আস্তে ফুল ক্লাচ, মানে এপারে গিয়া ক্লাচটা লাগতো। জি, জি। মারছো নি? জি। তার বাদে তোমার লক্ষ্য কিন্তু কোন দিকে? জি, জি। লক্ষ্য সামনের দিকে। জি। এবলা এক আতরে একটু ইজি করো, করিয়া ও ধরলায়। জি। ধরিয়া ফার্স্ট গিয়ার। জি। মানে গিয়ার না লাগাইলে কিন্তু গাড়ি চলতো না। জি। জি। ঠিক আছে, গিয়ার লাগছে না নি? জি। আস্তে আস্তে, আস্তে আস্তে, অত শক্ত কেনে তোমার শরীর? সে পাইরাম না, স্যার, পয়লা। না, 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 পয়লা বুঝছি, ঠিক আছে, আস্তে আস্তে। এবলা তুমি ক্লাচটারে আস্তে আস্তে ছাড়ো, আস্তে আস্তে ছাড়ো, গাড়িটা আস্তে আস্তে আগুয়াইবো। ক্লাচ আস্তে ছাড়লাম। গাড়িটা আস্তে আস্তে আগুয়ানি আরম্ভ অইছে না নি? জি, জি, জি। এবলা ছাড়ো, এক্সেলেটর ফাড়া দেও, এক্সেলেটরে হালকা ফাড়া দি রাখো। জি, রাখছি। ও ভাই, ওগু ছাড়বায়, হগু বাড়াইবা। জি, জি, জি। ঠিক আছে? জি। গাড়ি চলে না নি? জি। এবলা ফুল ক্লাচ। জি। ফুল ক্লাচ। জি। এবলা 2 লম্বর গিয়ার। জি। আস্তে বদর, অত শক্ত কেনে? জি, জি। এবলা ক্লাচটারে আবার ছাড়ো, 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 আস্তে আস্তে ছাড়ো। জি, জি। আবার এক্সেলেটর বাড়াও, এক্সেলেটর গ্যাস মারো, গ্যাস, গ্যাস বাড়াও। জি। গাড়ি চলের? জি। চলের? এবলা আবার ফুল ক্লাচ, এক্সেলেটর ছাড়ো। ফুল ক্লাচ। জি। 3 লম্বর গিয়ার। জি। ঠিক আছে? জি, জি, জি। গাড়ি চলের? জি। এক্সেলেটর ভাই বাড়াও। ক্লাচ ছাড়ো, ক্লাচ ছাড়ি দেও ফুল। জি, জি। গাড়ি চলের? জি। আবার এবলা 4 নম্বর গিয়ারো যাইতাম। জি। গিয়ার প্রত্যেক সময় চেঞ্জ করতে অইলে ক্লাচও মারতে অইবো। জি। আর গ্যাস ছাড়তে অইবো। জি। ঠিক আছে? জি। ক্লাচও দেও ফাড়া, গ্যাস ছাড়ো, এবলা দেও 4 নম্বর গিয়ার। ই কিতা বা? অত শক্ত কেনে তুমি? আস্তে আস্তে। জি। রিল্যাক্স। হবা চাও, লক্ষ্য হবা দি। জি, জি। এবলা গ্যাসও ফাড়া মারো। জি। গাড়ি চলে? জি। চলে? জি। প্রতি মিনিটো 10 বার অন্তত পক্ষে তুমি looking glass check করতে অইবো। জি, জি। না, ওলা, অবশ্য ওলা খোলা রাখবা। জি। ও দেখো, খালি চউখ, মাথা না, খালি চউখ, খালি চউখ। ওকে? জি। যাও, গাড়ি চলে। জি। এখন মনে করো সামনে তোমার একটা গাড়ি আইছে। জি। তোমার করণীয় কিতা? কিতা করতাম, উস্তাদ? তুমি আস্তে আস্তে গাড়ি একটা আইছে, তুমি গাড়ির অনুপাতে তুমি হালকা ব্রেক মারতে অইবো। আচ্ছা, কিজাত গাড়ি, উস্তাদ? গাড়ি তো যে কোনো জাতর গাড়ি অইতে পারে। না, গাড়ি, মানে, কিজাত গাড়ি জানতে পারলে আর কি, বুঝিয়া কাটাটা মারলাম। আছে, ছোট মোটো একটা কার মনে করিলাম। কার? আচ্ছা, তে আমি কাটা মারতাম। না, কাটা মারা লাগতো না তো, হালকা ব্রেক মারতা। ও, জি। গাড়ি চলে? জি। চলের তো? জি।